섬 도착. 오히려 돌아가는 줄이 엄청 긴데? 저기 파란색 자전거 대여점. 조금 구경을 하다가 자전거 대여점을 갈래? 아니면은 바로 빌릴래? 구경을 하다가 자전거 대여점. 그래. 그거 되게 많아요, 이런 게. 결국 우린 2인승을 빌리겠군. 이 어디 2인승 빌려야지 어떻게? 다 그렇게 생겼어. 다 똑같이 생겼어. 어쨌거나 다 똑같이 생겼어. 그러네. 폴리스 있다. 오토바이 빌릴 거 아니면 다 똑같이 생겼어. 오토바이 무서워. 약 2시간에 400. 안쪽으로 들어갈수록 뭐 좀 더 싸진다는데 그렇진 않을 것 같고. 딱히 그렇진 않을 것 같고. 여기 보면은 촌스러워지나? 디자인 마음에 드는 걸로 고를 순 있대. 이게 그거다. 전기 바이크. 쟤는 얼마야? 몰라 저거는. 저거 전기 바이크 타고 싶어? 오토바이랑 똑같지 뭐. 전기 바이크는 오토바이나. 아저씨 뭐 튀겨? 네, 뭔지 마음에 들어? 뭔지 궁금해. 떡, 어묵? 어묵. 어묵. 근데 쭉 토마토를 잘라주다네. 그렇게 해서 이렇게 쭉 길거리 음식이 쭉 있대. 그럼 쭉 가서 저기 어딘가에서 빌려? 자전거를 빌려주겠지. 응. 그리고 취두부다. 딱히 뭐 내비키고 다닐 필요는 없고 사람들이 다 이렇게 자전거를 끌고 한 방향으로 가는데 그거 따라가면 된다고. 아니 근데 사실 별로 먹은 게 없는데 배가 로터리집. 정말 한국 사람이 스쳐가는 사람이구나. 짱 많아. 여기 막 이런 것도 있고 대만스럽다. 여기 약간 옛날에 거기 갔던 것 같아. 거기 어디지? 말레이시아였나? 싱가포르인가? 그래서 그 뭔가 되게 여기 이런 것도 있어. 거기 핑크색 성당에는 거기 갔던 거기 어디야? 말레이시아. 일반 자전거? 나 이 날씨 일반 자전거 탔다가 진짜 뻘뻘 뻘뻘 아니고 나 근육이 없어서 쓰러질 아마 듯. 중간에 안 돼, 돌아가. 허벅지 터진다면 버린다고. 야 자전거 좀 물어줘. 바쁜 놀이 하겠네. 해산물 가게. 야 떠먹고 파는데 먹어도 돼? 어? 좋은 날씨? 다 먹는데? 도망가게. 아니요, 괜찮나요? 무서워요. 뭐라고 해도 무서워. 뭐라고 해야 될지 몰라서. 우리가 먹을 것도 아니고 그래서. 아 이게 되게 꿀물, 맛있네. 알로에? 이거 자기가 그 하는 그 빵이다. 아니야. 아니야? 쟤는 저기 뭐 해놨는데 나 그거 없는 거. 터키 아이스크림, 어묵빵, 알튀김을 팔아? 세상에 저 되게 궁금하다. 알튀김을 팔아? 여기 약간 시장처럼 해놨 우와 하트 모양. 우와. 왜? 하트 모양 땡겨? 살려줘. 카페.
마셨어. 응. 네, 여기 더울까봐 사실은 응. 막 선풍기 가져가야 되나 막 이거 그 정도는 아니다. 가져와야 되는데 안 더운데 난 좀 추운데. 근데 여기도 완전 시장통인데? 진짜? 귀엽다. 이런 거 있대. 여기 다 왔어. 아니 저 조개랑 무지개 교회랑 자전거 타고 쭉쭉쭉쭉 가면 수영복도 팔고 막 그러는데. 검은 해변도 있고 아 검은해변 가보고 저기 앞이야. 저기까진 걸어서 갈 수 있어. 근데 그 이후가 이제 좀 멀리 가야 되지. 저기도 먹을 거 팔아. 저건 무슨 빵이야? 고구마 빵, 고구마 튀김, 감자 튀김. 뭐 그런 것도 있다. 고구마 튀김이야? 그런 것도 있나 본데? 고구마 튀김. 어포 같은 것도 있고. 저기 뭐 알 모양 있다. 어란이 있네. 그거 여기서 파는 거 너무 신기한 것 같아. 어란? 비싼데. 우리나라에서 힘들게 힘들고 술안주. 수산시장이 되게 많다. 바다. 너무 뭐야 이건? 엉덩이. 이게 뭐 뱀이랑 사진 찍는 거다. 뱀이랑. 아닌데? 이건 뭔데? 이런 애들이랑 사진 찍는 건데. 아니 안쪽에 무슨 드레스도 있어. 그런 거 있고. 아. 아. 뭔지 모르겠다. 오. 귀여워. 쟤 웨이브 떠는 거. 가자. 가. 오징어 구이. 아. 삐뽀삐뽀. 까. 오징어 볼, 새우 볼. 20년. 이거 뭐야? 교회? 이거 뭐야? 호텔? 아, 오징어, 통오징어. 이거 생각보다 막 되게 비싸진 않다. 어묵. 어묵을 주네. 차. 퓨마 매장이 있어? 여기서? 대단한데? 여기서? 타피오카. 이런저런 구이들. 오징어, 새우. 여기 그냥 우리나라 막 시골에 뭐 그런 거 그런 거 같다. 땅콩. 땅콩. 세개 20원. 뭔데? 빵? 뭔지 몰라. 쥐포 소세지 오징어. 꼬치류들. 쟤는 고구마? 감자? 고구마? 고구마? 아줌마라고 그럼 팔리겠어요? 아니 고구마라 그랬어. 아줌마라고 했어. 고구마 베리굿 이랬어. 고구마 베리굿. 왜 아줌마라고 들어? 발끈. 발끈. 안녕하세요. 뭐라 해야 될지 모르겠다. 다 똑같은 자전거 타고 다녀.
딱히 먹진 않을. 우리가 뭐 이렇게 뭘 많이 먹을 수 있는 그런 게 아니라서. 아, 계란꼬치. 아니야, 계란 아니고 저거 메추리알 꼬치. 메추리알, 그거지. 그래갖고 여기 딱 이렇게 보고 자전거를 빌리러 다시 돌아가야 돼. 그렇구만. 그래서 보통 저렇게 스쿠터를 이렇게 빌려갖고 다니기도 한대. 우와, 자라. 쥐 있어, 쥐. 조그만 거북이. 설마 이거 타는 거? 설마 여기다가? 정말? 저게 뭐야? 어? 상가? 저기 뭐 호텔. 아, 영 저 호텔. 호텔이야? 영 호텔이라고 적혀있네. 세상에. 무슨 회센터처럼 생겼는데. 몰처럼 생겨가지고. 야, 이거 번데기 많이 먹는다. 저거 알은 되게 많이 먹네. 왜 많이 먹지? 아이스크림. 이렇게 땡기는 게 없네, 사람들이 많이 먹으니 저건 다음에 한번 먹어볼까? 부럽다. 뭐 호텔인데 호텔 안 같이 생겼다. 무슨 쇼핑몰 같이 생겼네 진짜. 아니, 회센터처럼 생기지 않았냐고. 아, 언니도 회센터. 앞에 있는. 그러네. 아, 여기서도 대여를 해줘. 이야, 멀리까지 영업 나오셨네. 그러네.